비린내, 비린내다. 너무 비린내다. 너무 비린내다. 이 비린내. 비린내다. 비린내. 비린내 싫어. 나 나갈래. 이 진득진득한 것도 싫어. 이게 나오면은 다 녹아내려. 이 뱀구덩이가 싫어. 이 뱀 동굴이 싫어. 사람 살려요. 나 여기 있어요. 나 여기 있어요. 뱀 속에 갇혀있어요. 내가 이렇게 손을 내미잖아요. 나 싫어. 여기 싫어. 여기 싫어. 이 지긋지긋한 뱀들. 저리가. 제발 내 몸에서 저리가. 내 속에도 들어오지마. 저리가. 지겨워. 너무 지겨워. 이 뱀들 지겨워. 징그러. 내가 보이죠. 나 좀 꺼내줘요. 내 손을 잡아서 제발 꺼내줘요. 손들이 보여요. 많은 손들이 뱀 속에 갇혀있어요. 마마차있어. 손을 이렇게 내밀었는데 사람 몸속에 막 실뱀들이 막 지나다니는데 그게 뭐야. 얼굴에도 막 지나다녀. 나 여기 있어. 나 좀 꺼내줘요. 나 예수 믿었어요. 나 좀 꺼내줘. 나 이 뱀 비린내가 싫어. 너무 징그러워. 목에도 감고 있고 머리도 감고 있는 뱀이 이렇게 이마로 내려와서
뱀이 막 낼름낼름거려요. 싫어. 이거 좀 내려줘. 내 눈앞에서 뱀이. 징그러워. 징그러. 이거 좀 대줘. 이거 좀 대줘. 내 몸에 뱀 좀 대줘. 좀 대줘요. 이렇게 머리를 감아놨는데 여기 코 위에서 뱀이 낼름낼름거려요. 뱀머리가 막 그 혀로 눈을 이렇게 막 핥았다가 코 속으로 막 혀를 집어넣었다가 징그러서 못 견뎌요. 여자가 나 예수 믿었어요. 나 예수 믿었어요. 나 예수 믿었어요. 나 예수 믿었어요. 나 순복음교회 다녔어. 나 그 최고의 순복음교회 다녔어요. 순복음교회 하면 알아주는 교회를 다녔다고요. 순복음교인이었지 예수교인이 아니었던 거예요. 오직 우리 순복음 교회 큰 것만 자랑하고 교회 큰 것만 내세웠어. 전도할 때도 우리 순복음 교회에 나오면은 못 받는다고 그랬어요. 예수 믿어야지 못 받는다는 것이. 순복음 교회 나가면은 천국 간다고 그랬어. 순복음 교인뿐만 아니라 전도할 때 진짜 열심히 해야 돼요. 예수 믿어야 천국 간다고. 교회만 다니면 천국 가는 것이 아니라 교회 나오면 꼭 예수 믿어야, 예수 붙잡아야, 생명줄을 잡아야, 예수를 잡아야 천국 간다고 전해야 돼요. 누가 좀 전해줘요, 순복음의 실상을. 누가 좀 전해줘요, 순복음의 실상을. 언제부턴가 순복음이 이렇게 타락한 거야. 왜 이렇게 순복음이 변질된 거야. 진짜 순수복음이 어디 간 거야. 그렇게 예수 열심히고 잘 믿던 순복음이 어디 간 거야. 나 지옥장이었어. 모든 거에 열심히 했는데, 봉사도 열심히 했는데, 주님의 일도 열심히 하고 충성했는데, 예수가 없이 했던 거예요. 예수가 없이 봉사를 했던 거예요. 예수님을 앞세운 것이 아니라 순복음이라는 타이틀을 내세웠던 거예요. 내가 봉사할 때마다, 구제할 때마다, 도와줄 때마다 내 자신을 앞세웠던 거예요. 근데 내가 지옥에 떨어졌다는 거, 내가 전도했던 전도자들도 지옥에 떨어졌다는 거, 나도 몰랐어요. 나도 몰랐어요. 순복음이 이렇게 변질된지 지옥에 와서야 알았어요. 나 좀 꺼내줘요. 이 무시무시하고 지긋지긋하고 징글징글한 이 뱀동굴에서 꺼내줘요. 나 좀 꺼내줘요. 이 뱀동굴에서 나 좀 꺼내줘요. 나 좀 꺼내줘. 이제 예수님을 앞세우고 예수님을 모시고 봉사할게요. 충성할게요. 구제할게요. 교회 다닐게요. 누가
이 고통에서 나 좀 꺼내줘요. 상상이나 할 수가 있어. 너네들이 이런 곳에. 나도 지옥 소리는 들었지만 진짜 지옥이 있는지 몰랐어. 진짜 나 지옥 이런 곳이었다면 나 차라리 예수 안 믿을걸. 진짜 지옥이 있다면 이런 곳이었다면 나 그냥 예수 안 믿을걸. 예수 믿고 떨어졌더니 더한 고통이잖아. 예수 믿고 지책이 더 높고 교회에서 많이 일어나니까 더한 고통을 나에게 주잖아. 차라리 지옥 갈 거면 예수 믿지마. 예수 믿지마. 지옥 올 바에는 예수 믿지마. 예수 믿지마. 차라리 예수 안 믿고 지옥에 떨어진 게 더 나아. 나 지옥장이었다고 마귀들이, 이 신들이 얼마나 더한 고통을 주는지 몰라. 내 살이 녹아내려요. 내 몸에 있는 진액이 닿을 때마다 내 살이 녹아내려요. 누가 좀 전해줘요, 순복음의 실상을. 누가 좀 전해줘요, 순복음의 실상을. 그리고 누가 좀 전해줘요. 예수 이름을 빼고 하는 것은 모든 것이 다 헛것이라고. 다 자기 자신 드러내다가 결국에는 상금도 잃고 지옥 떨어진다는 거라. 순복음 교인뿐만 아니라 누가 좀 전해줘요. 전해줘요. 예수 없이 하는 것은 다 헛된 거라고. 다 헛것이라고. 자기 상 자기가 다 받았다고. 나 너무 아파요. 나 너무 아파요. 나 너무 아파요. 예수 잘 믿을까? 예수 진짜 잘 믿을까? 봉사만 열심히 했지 예수 진짜 잘 믿을까? 예수 없이 봉사하는 게 무슨 소용이야? 예수 잘못 믿어서 지옥에 떨어졌는데 예수 잘 믿을까? 예수 잘 믿을까? 예수 잘 믿을까? 여자, 아까 그 뱀동굴에 있던 여자를 의자에 앉혀놨는데 이렇게 의자 거리에 두 손을 올려놨는데 부엌칼이 꽂아져 있어요. 손등에. 입에는 이렇게 부엌칼이 꽂혀 있어. 예수 잘 믿을까? 그랬다면 나 여기 안 왔어. 나 좀 꺼내줘요. 나 좀 꺼내줘요.
나 꺼내줘요. 예수 잘 믿어야 천국 간다고 전할게요. 내 가족한테 가야 돼요. 내 가족한테 가서 이 지옥의 실상을 얘기해야 돼요. 예수 무조건 안 믿으면 이 지옥에 온다고. 예수 믿으면서도 신앙생활을 따르면은 나처럼 지옥 온다고. 예수 잡아야 생명줄 잡아야 천국 가고, 목사 잡으면 지옥 간다고. 나 전할게요. 한 번만 기회를 주세요. 나 나갈래요. 나 나갈래요. 나 나갈래요. 한 번만 나가게 해줘요, 주님. 주님, 나 나갈래요. 나 나갈래요. 나 꺼내줘. 내가 전할게요. 내가 전할게요. 이 지옥의 실상을 내가 전할게요. 나 전할 수 있어요. 나 잘 전할 수 있어요. 그 누구보다. 내가 전할게요. 내가 당했잖아요. 이 지옥에서 내가 고문당했잖아요. 이곳에 행상하게 전하면 되잖아요. 내가 전할게요. 나 좀 꺼내줘요. 내가 쓴먹은 가서 전할게요. 그리고 예성도를 믿는 자들한테 전할게요. 무조건 교회 다니면 천국 가는 게 아니라 예수 잘 믿어야 천국 간다고. 그래야 이 지옥에 안 나고 내가 전할게요. 내가 자신있게 전할게요. 사카몬이 있다고 내가 자신있게 말할게요. 교황도 지옥에 있다고 내가 자신있게 말할게요. 다 자신있게 말할게요. 추기경 당하게 있다고, 김천 추기경 당하게 있다고 말할게요. 나 인도에 가서도 외칠게요. 인도 사람들이 우상으로 여기는 간디도 여기 있다고 전할게요. 나 중국 가서도 나 외칠게요. 나에게 단 한 번만 기회를 주세요, 주님. 내가 외칠게요. 내가 외치게요. 나 잘할 수 있어요. 나 잘할 수 있어요. 내가 고문을 당해봤잖아요. 그대로 전할게요. 여기에 보고 온 사람들 안 잘하잖아요. 내가 전할게요. 내가 전할게요. 내가 전하면 되잖아요. 아파요. 주님 아파요. 아파요. 나 아파요. 아파서 견딜 수가 없어요. 한 번만 용서해줘요. 한 번만 용서해줘요. 한 번만 용서해줘요. 이제 신앙생활 엉터리로 안 할게요. 이제 먹는 거에 치중 안 할게요. 이제 탐욕 부리지 않을게요. 탐심 부리지 않을게요. 내가 모이면은 주님 얘기하는 것이 아니라, 기도와 말씀에 힘쓰는 것이 아니라 먹는 거에 치중했어요. 예수님보다 먹는 거에 치중했어요. 나 전할게요. 나 전할게요. 지옥 진짜 있다고 전할게요. 모든 게 다 귀신의 장난이라고 전할게요. 나 잘할 수 있어. 나 잘할 수 있어. 나 잘하네. 아가씨 보지마 말고 나 좀 꺼내줘. 나 좀 꺼내달라고 예수님한테 제발 기도 좀 해봐요. 나 좀 꺼내줄 수 있냐고. 꺼내주기만 하면 내가 전한다고 제발. 아가씨가 예수님한테 전해줘. 오지마 말고 전해봐.
모든 게 다 귀신의 장난이에요. 시기나게 하는 것도 귀신이에요. 질투나게 하는 것도 귀신이에요. 마음 다스리지 못하게 하는 것도 귀신이에요. 너무 먹는 거에 치중하게 하는 것도 귀신이에요. 음란하게 만든 것도 귀신이야. 다 귀신이야. 목사만 바라보게 하는 것도 귀신이야. 남의 흠만 댓글만 바라보게 하는 것도 귀신이야. 남을 비판하고 모방하는 것도 다 귀신이야. 다 귀신이야. 남을 품지 못하는 것도 다 귀신이야. 사랑하지 못하게 하는 것도 다 귀신이 그러는 거야. 내가 지역장인데도 나는 품지 못했어. 내 자신을 다듬지 못하면서 입으로는 잘도 앓겼어. 내가 순복음에서 20년을 다녔어도 내가 진짜 천국 지옥을 믿지 않았던 거야. 순복음뿐만 아니라 많은 교회들의 실상이고 실체야. 예수 없이 신앙생활을 해요. 천국 지옥도 모르고 막 지옥으로 쏟아져요. 나 좀 꺼내줘요. 나 한 번만 꺼내줘. 꺼내주기만 하면 내가 전할게요. 내가 생생한 지옥을 전할게요. 내가 고문을 당했잖아요, 주님. 나 꺼내줘. 지옥에 떨어진 지 3년 됐나봐요. 우리 집에 갈 거야. 가서 전할 거야. 예수 믿어야 천국 간다고. 목사님 쫓아가고 붙잡는다고. 천국 간 게 아니라고. 그러면 다 지옥 온다고. 예수 없는 신앙생활하면 다 지옥 온다고. 내가 전할게요. 말씀 많이 보면 뭐해. 기도 많이 보면 뭐해. 예배만 드리면 뭐해. 예수 없는 신앙생활은 다 지옥 오는데 행치도 않는 믿음을 뭐 하려고 예수 믿냐고. 힘들게 뭐 하려고 기도해. 말씀은 뭐 하려고 봐. 니네들 맨날 예배만 잘 들으면 뭐 하냐고. 뭐 하냐고. 나처럼 행하지도 않는 믿음을 뭐 하려고. 그래서 지옥 오는데 니네 그러려면 다 예수 믿지 마. 예수 믿지 마. 행함 없는 믿음 가지고는 천국 갈 수 없어. 다 지옥에 떨어져. 사랑이 최고야. 내가 지옥에 와보니까 사랑이 최고야. 사랑이 최고야. 제발 서로 사랑해요. 지금은 말세 중에 말세예요. 말세에 가면 갈수록 말세의 끝자락이에요. 지금은 사랑이 식어가고 있어요. 메말라가고 있어요. 깜빡해져가고 있어요. 완화 깨지고 있어요. 자기 자신만 사랑하고 있어요. 다 지옥에 와요. 순복음이 왜 지옥에 오는 줄 알아요. 봉사 잘해요. 주의 종잘 섬겨요. 근데 사랑이 없는 거야. 그 속에 사랑이 없이 그냥 행동으로만 옮기는 거야. 믿음이 없는 거야. 그리고 목사님들이 너무 잘못 알켜요. 순복음뿐만 아니라 많은 교인들이 너무나 예수를 잘못 알켜요. 자기도 믿지 않는 천국 지옥을 전해요. 자기도 행치 않는 사랑을 행해요. 자기도 영혼을 사랑하지 못하면서 양떼들의 영혼을 사랑한다고 알켜요. 그게 무슨 목사야. 사건이지. 이래서 그게 무슨 목사냐고.
자기 가족부터 장례를 그게 무슨 목사야. 양떼를 먼저 사랑하지도 못하면서 그게 무슨 목사야. 주 예수님. 차라리 그러려면 죄송되지 마요. 양떼를 먼저 사랑하지 못하고 내 가족을 챙긴 사람들은 지옥 가요. 이게 거짓말 같아요. 말씀에 있잖아요. 하나님은 거짓말 하시고 변개치도 않아요. 시건치도 않으신단 말이에요. 말씀에 있잖아요. 너무나도 말씀을 잘못 가르쳐요, 목사님들이. 제발 정신 차리고 말씀을 변질시키지 말아요. 사랑이 최고야. 내가 지옥에 와보니까 사랑이 최고야. 사랑이 최고야. 너무나 변질했어요. 너무나 세상 같아요. 배요. 예수에는 절대 구원이 없어요. 내가 곧 길이요 진리요 생명이랬잖아요. 나를 말모하지 않고서 아무도 지키러 올 자가 없다고 그랬어요. 근데 목사님들이 너무나도 잘못 가르쳐. 오직 구원은 예수에는 없어요. 전 어떤 이름에도 우리에게 구원받을 이름을 주신 이가 없단 말이에요. 다른 이름을 주신 이가 없어요. 오직 예수예요. 예수만이 구원이고 진리고 생명이에요. 누가 외치는 걸까? 누가 예수에는 생명이었다고, 예수에는 구원이 없다고 누가 외칠까? 제발 외쳐요. 강하고 담대게 외쳐요. 목사님들이 천국 가는 게 너무 힘들어. 죄종들이 천국 가는 게 너무 힘들어요. 양떼 잘못 기르고 말씀 잘못 가르치고, 양떼보다 오직 가족 우선으로 가는 죄는 다 지옥에 떨어져. 다 버려요. 오직 양떼를 위해 살아요. 예수님이 화목제물로 희생제물로 단번에 십자가에 못 박혀 돌아가셨잖아요. 우리의 죄를 위하여. 양떼를 위해 살아요. 예수님의 몸보기를 우리가 보여주셨잖아요. 제발 양떼를 위해 살아요. 영혼을 사랑하세요. 하나님 감사합니다. 영광 받아주시옵소서.